불박차 운전자 재치기를 할 거예요. 그리고 뒤쪽에서 무슨 소리가 들릴 거예요. 잘 들어보세요. 소리 좀 키우겠습니다. 아이쿠. 재치기 소리 다시 한번. 네. 재치기 소리 때문에 사이렌 소리를 못 들으셨대요. 예. 저 구급차는 여기서 유턴하려고 그랬대요. 신호는 네, 상시 유턴 구역이네요. 직자 신호. 직자 신호에 나는 좌회전하려고 그러는데 저기서 유턴 들어오는 바람에 꽝. 이거 보험사에서 양쪽 보험사에서 불박차 60, 구급차 40이래요. 구급차한테 양보를 해줬어야지. 왜 양보 안 했어? 구급차 40, 불박차 60이라고 그러는데요. 여러분들의 의견은 어떠십니까? 불박차가 더 잘못됐다, 구급차가 더 잘못됐다, 구급차 100% 잘못이다. 이분은 구급차 100% 생각하세요. 구급차도 보고 들어왔어야죠. 예, 50대 50이다. 이 중에서 여러분들은 어떤 의견이신지요? 투표 시작. 구급차가 더 잘못이라는 의견이 44%, 구급차 100%라는 의견이 52%, 50대 50이라는 의견이 4%. 재치기 했으면은 정신을 차리고 다시 좀 주변을 살폈어야 되지 않을까요? 바로 출발하지 말고. 그래서 그 사이에 뭐가 있을지 모르잖아요. 구급차 100%로 과연 볼 수 있을까요? 여기에 녹음되어 있는 소리하고 실제 소리하고는 다를 수 있습니다. 재치기 소리 녹음되어 있는 게 지금보다 소리가 더 컸을지 어떨지 모르겠어요. 그리고 또 창문이 닫혀 있어서 창문이 닫혀 있는데도 지금 소리가 들려요. 자, 이때 다시 소리. 네. 재치기하고 그다음 두 번째 재치기 사이에 좀 공간이 있었잖아요. 이때 하고 그다음에 예. 그거 바로 가지 말고 정신 좀 차렸으면은 어디서 소리가 나지? 구급차 소리가 나는데? 뭐지? 그래서 구급차 100%는 아니라는 의견이고요. 저는 구급차가 더 잘못했다는 의견이에요. 구급차가 긴급 상황에서 신호를 위반할 수도 있고요. 중앙선을 넘어갈 수도 있습니다. 그러나 무턱대고는 아니고 다른 차들이 양보해 주는 것을 전제로죠. 다른 차들이 양보해 주는 걸 전제로 해서 신호 바뀌었는데 좌회전 안 들어가네. 옳지, 저 차가 양보해 주는구나. 그러면 삐어 속도 줄여서 저 차가 양보해 주는 걸 확인하고 그때 딱 들어왔으면 사고 안 났어요. 보험사에서 긴급 자동차와의 사고일 때는 긴급 자동차가 신호 위반하고 나는 정상대로 가더라도 양보 안 해주는 내가 60, 긴급 자동차 40, 그거는 서로 보일 때입니다. 저희 차가 오는데 왜 양보 안 했어? 왜 그럴 때예요. 지금은 미리 안 보여요. 미리 안 보이기 때문에 구급차가 조심했어야 돼요. 다른 차들이 양보하는 거 보고 자 구급차 이랍니다. 네, 양보 부탁드립니다. 그러면서 그래 갔어야 되는데. 그런데 법원에 가면 어떡할까요? 저는 이번 사고 구급차 잘못이 더 커야 옳겠다는 의견입니다. 구급차가 한 60, 70 정도는 돼야 되지 않을까 하는 생각이에요. 하지만 법원에서는 50대 50으로 나올 가능성이 상당히 있어 보입니다. 제가 그렇게 말씀드렸더니 이게 50대 50이라고요? 제가 이렇게 얘기했어요. 사이렌 소리 전부터 들렸죠? 예, 저는 50대 50에서 네, 구급차 잘못이 더 커야 옳겠다는 의견인데 보험사는 불박차 60% 볼 겁니다. 법원에서는 50대 50으로 볼 가능성이 높아 보입니다. 시청자 투표해 볼까요? 이거요. 예. 100대 빵에서 시작해야 되는데 왜 50대 50이 시작되나요? 저는 50대 50에서 시작하는 게 아니라 둘 중에 누가 더 잘못했느냐? 그럼 저는 구급차 잘못이 더 크다는 의견입니다. 예. 재치기 하는 바를 솔직히 듣지 못했습니다. 지금 불박차 보험사는 불박차 잘못이 더 크다는 의견이에요. 저 앞에 구급차가 오는 걸 보고도 어디로 와 내시는데 그랬을 때는 불박차 잘못이 더 커야 됩니다. 질문자는 구급차 70%라는 의견이군요. 예. 기본 50부터 깔고 가는 게 아니고요. 제가 양쪽에 50대 50에 누구 잘못이 더 클까를 보면은 상대 잘못이 더 커야 된다는 의견입니다. 저도 구급차 잘못 60, 70% 의견이에요. 근데 법원에 가면 소리 들리네 그러면서 재치기한 거 얘기하더라도
아니, 그때 왜 재치기를 해서 그렇게 얘기를 안 하고요. 아, 재치기 했어도 다시 또 틀리잖아. 그러면서 50대 50이랄 가능성이 커 보이는데요. 상당히 있어 보이는데요. 불박차 보험사 보고 한번 싸워보라고 그러세요. 보험사 아직까지 그냥 책에 의해서 그 책이 2018년도에 나왔어요. 벌써 7년 전입니다. 그거 달달이 우지 말고 제대로 싸워보라 그러세요. 불박차 보험사 현대, 상대차 보험사 DB. 예, 현대가 DB를 이겨야 됩니다. 둘 다 60이라 그러잖아요. 둘 다 60. 책에 그렇게 돼 있으니까. 현대 파이팅! 사람을 불렀어요. 어어어어. 이런. 불났어요. 네, 불났어요. 저 본이. 아이고.